ఈ సినిమా రిలీజు హిట్ అనేది చూస్తే ఈ సినిమా టికెట్ రేట్ల విషయంలో హైకోర్టు గవర్నమెంట్ చాలా ఇష్యూస్ జరిగినాయి ఈ సంక్రాంతి టైంలో. రాయాసాబ్ అయితే టికెట్ రేట్ ఆ రోజు నైట్ దాకా రాలేదు, మీరు కూడా చూసారు. మీ సినిమాకు ముందే వచ్చింది, కానీ టికెట్ రేట్లు పెంచడం ఉపయోగం ఉందంటారా ఈ కాస్టింగ్లకి వీటికి? అంటే ఒకటి సార్, డెఫినెట్గా ఇప్పుడు అదే ఏంటంటే, ఇప్పుడు మన పవన్ కళ్యాణ్ గారు అన్నారు ఏమని, పెద్ద సినిమాలకు ఒక టికెట్ రేటు, చిన్న సినిమాకు టికెట్ రేటు పెట్టేస్తే ప్రతిసారి ఈ ప్రాబ్లం రాదు అని. యాక్చువల్గా తెలంగాణ గవర్నమెంట్ కూడా అదే మేము రిక్వెస్ట్ చేస్తున్నాం, ఓ టికెట్ ప్రైజింగ్ ఇచ్చేయండి, మా సినిమా బడ్జెట్లు ఏంటో మీకు స్టార్స్ బట్టి కానీ అన్నీ తెలిసిపోతూ ఉన్నప్పుడు ఈ సినిమా మేము కావాలంటే మీకు అన్ని సబ్మిట్ చేస్తాం, మీకు ఆ డీటెయిల్స్ అన్ని, ఈ సినిమాలు ఇంత బడ్జెట్ సినిమాలకి ఇంత పెంచుకోండి, ఇంత బడ్జెట్ సినిమాలు ఇంత పెట్టుకోండి అని ఇచ్చేస్తే ఎవరికి ఆ ప్రాబ్లం ఉండదు. ప్రతిసారి ఆ డిస్కషన్ ఆ ఇష్యూయే రాదు కదా అని అడుగుతున్నాం అనమాట మేము. అంటే లాస్ట్ టైం సంక్రాంతికి వస్తున్నాం సినిమా వెంకటేష్ గారిది తీసినప్పుడు అల్లి గారు, అది కూడా 300 కోట్లతో చేసింది. దానికి అంత టికెట్ రేట్ హైప్ లేదు, అందువల్ల ఆ ఫిగర్ కనిపించింది అంటారు. అంటే ఇంత హైగా లేదు కదా రేటు. ఎందుకు సార్, ఏపీలో దానికి ఎంత ఉందో దీనికి అంతే ఉంది, సేమ్ ప్రైస్ పెట్టాం. యా, ఆ జియో ఇది ఒకటే, మీరు చెక్ చేసుకోండి. నేను ఆ జియో కాపీ తెప్పించి ఇది పెట్టాను, సేమ్ ప్రైస్ పెట్టారు దానికి. సినిమా బిజినెస్, సినిమా దగ్గరే చూసారు సినిమా సార్తో, కాబట్టి మీకు మొత్తం ప్రపంచం అంతా కనిపించింది. ఈ టికెట్ ఇష్యూ కూడా జరిగింది ఈ టైంలో. అది మీకు ఎలా అనిపించింది ఆ ఇష్యూని చూస్తే, టికెట్ రేట్ల విషయంలో పెంచడం పైన? ఎన్హాన్స్మెంట్ అయితే డెఫినెట్గా హెల్ప్ అవుతుందండి కలెక్షన్స్ వైజ్. బట్ అది ఎంతవరకు ఎన్హాన్స్ చేయాలంటే అదొక స్వీట్ బ్యాలెన్స్ మధ్యలో. ఎగ్జాక్ట్లీ. ఆడియన్స్ని వీ షుడ్ నాట్ బర్డన్ దెమ్. అట్ ద సేమ్ టైం మంచి కాంటెంట్ ఇస్తున్నప్పుడు వై నాట్ వీ ఆల్సో యాజ్ అ ప్రొడ్యూసర్ షుడ్ ఈట్ లిటిల్ ఎక్స్ట్రా things. So I think that was a good decision we took, that we'll give a comfortable enhancement for a limited period of time. So evarki burden avadu. At the same time sankranti time lo it's nyayanga producers should get something out of it. So it's always it's a very tricky thing to find the correct balance number. We have to apply it to the government, of course, and Jio ivvadamlo kuda they are very strict about it. సో వాళ్ళు ఇచ్చారు అంటే దే ఫైండ్ దర్ ఇస్ సమ్ అడగడంలో న్యాయం ఉందని తెలిసే ఇస్తారు. యాక్చువల్లీ టికెట్ రేట్ కన్నా మల్టీప్లెక్స్కి వెళ్తే పాప్కార్న్, కూల్ డ్రింక్ కాస్ట్ ఎక్కువ ఉందని. ఇంకా దానికి ఏమంటారండి? నిజంగా నేను చూస్తే 710 రూపీస్ ఏమో పాప్కార్న్, 510 రూపీస్ ఏమో కూల్ డ్రింక్, టికెట్ కాస్ట్ 295. డిఫరెన్స్ కంప్లీట్. మేము ఇలాగే లిమిటెడ్గానే పెట్టుకున్నాం. ఇంకా దట్ ఈస్ నాట్ అవర్ బిజినెస్, ఇట్స్ నాట్ అ పార్ట్ ఆఫ్ దిస్.